3月25日，彼得堡發生一件撼骨的代誌。佇耶穌上天大道的剃頭師傅伊凡雅科夫列維奇，伊的二世查攏無，若是去伊店的看板揣，除了一个喙皮予薩文坡糊甲滿滿是的紳士，閣註明兼辦放花這幾字以外，就無其他的說明。透早精神，伊就鼻著燒燙燙、芳燒燙燙、芳貢貢的芳味。伊自眠床溫了仔坐起來，看著伊的查某人，一个愛啉咖啡、使人敬重的端莊女士，當咧共現出爐的芳挑出來。啊，普拉斯科維亞奧斯波維烏納，足歹念的吼。今仔日我無欲治咖啡，伊凡雅科夫列維奇講，我欲一塊芳到蔥頭就好。論真講，伊凡雅科夫列維奇咖啡芳攏欲治，嘛知影免少受一項一擺討兩項，因為普拉斯科維亞奧斯波夫娜足討厭按呢的要求。哦，予這个飯桶食芳就好，按呢對我較好。太太心內爾爾想，會當加啉一支一杯咖啡哦。煞來，伊共一塊芳囥佇桌頂。伊凡雅科夫列維奇為著體面，煞共佇寫字頂頭加插一絲燕尾服，坐佇桌仔前，佇芳頂頭掖淡薄仔鹽，囥兩粒蔥頭，煞來共桌夯起來，假做若想代誌，若切芳。伊共芳切做兩半，佇中發現白色的物件，雄雄掣一著。伊凡雅科夫列維奇用刀仔劃劃開仔共掰，閣用指頭仔試試講：哦，十八十八。伊細細念講：這到底是啥物貨？伊共指頭仔伸去芳內面，掠出彼个物件。欸，哪會是鼻仔？伊凡雅科夫列維奇手放開，目睭落落，閣摸一擺，鼻仔，真正是一个鼻仔，看來閣面熟仔面熟。伊猶閣雅科維奇真驚嚇，不二過，佮彼个虎霸母的烽火頭比起來，伊的青驚敢若捒仔。你這个賤生，這个鼻仔到底是對佗位掛落來？伊氣噗噗發洨。你這个變形仔，酒鬼，燒酒敬停，頭毛懸長，我欲親身去警察局共你檢舉。你這个歹心的烏魯多，我捌聽三个人講過，講你共𪜶收面的時陣，險險共伊的鼻仔救落來。伊凡雅科夫列維奇早就驚甲有魂無體，伊認出來，這个鼻仔毋是別人，正正是八鎮文官戈瓦利夫的鼻仔。逐禮拜拜三佮禮拜，伊攏愛去伊遐共伊收面。好啦好啦好啦，啊普拉斯科維亞奧斯波夫娜，我提塊破布，共伊包起來，囥佇角，過一陣仔，較提佇外口共等獻送。我無想欲聽，你掠做我會共你割來鼻仔囥佇房間內，無花無目屎的飯桶，規工干來啊揪皮帶、畫剃頭刀，連家己的膝頭攏做袂好。你這个漚尿漚跤，掠掠做我會共警察局頭前為你講話。哎喲，你這个笨手鬼，戇牛，緊提走，提走，提去啥物所在，佮鼻仔攏會使。我就是無愛鼻著伊的臭味。伊凡雅科夫列維奇徛坦直，袂輸一個死人。伊想來想去，就是想袂透氣。鬼才知影發生啥物代誌。落尾，伊兄仔了了想講：昨暗我轉來的時陣，到底有酒醉抑無？當今當我嘛無，我嘛舞袂清，無論如何，這代誌無影無跡，因為麭已經烘死啦。毋過鼻仔無啊，我想會通。伊凡雅科夫列維奇恬恬無講話，受著警察會佇厝內抄著鼻仔佇遮共伊起訴，驚甲用欲昏昏死死去。眼前敢若浮現警察的形影，滾銀線的紅衫紅領，佮啊滾銀線紅衫紅領佮蝦劍，伊驚甲規身軀皮皮掣，落尾伊共內衫佮鞋仔挈出來，濫濫散散，全攏佇咧身軀。普拉斯科維亞奧西波夫娜佇邊仔雜念甲欲死，伊用破布共鼻仔包好，挖咧就走。吼，這等下解說吼。伊暗算凊彩揣所在，共鼻仔擲定，錢入去某一條、某一支門條下底，抑是假做無張佇落佇塗跤，連伊軟入去巷仔內面選去。歹運啊歹運，伊總是當著熟似的人，閣共問講：哎喲，你欲去佗？抑是啊，你遐早，你遐爾早欲去共人收面啊？害伊凡雅科夫列維奇，直直揣無機會共鼻仔獻送。有一擺，鼻仔攏擲佇塗跤，徛哨的警察煞遠用步頭比予伊看。欸欸欸，物件落去啊，抾起來！伊凡雅科夫列維奇高不離將共鼻仔抾起來，遞入去落地仔內面。店家一間仔一間仔開，街仔路的人嘛愈來愈濟。伊感覺火燒孤寮，全無望啊！伊凡雅科夫列維奇決定欲去以撒橋，凡勢有機會共鼻仔擲入去涅瓦河。代誌到今真歹勢，我袂消解伊凡雅雅科夫列維奇，這个騙人抹鼻的是一个使人敬重的跤蛇。佮全俄國的師傅仝正學，伊凡雅科夫列維奇嘛厭酒，雖某逐工共人收面，毋過無摳過家己的喙鬚。伊凡雅科夫列維奇燕尾服，伊毋捌穿便禮服，攏上班啊。講較詳細，伊的燕尾服服烏趖趖，咖啡色、鳥鼠仔色，斑點頓甲五花雜色，頷領油漉漉，頂頭三粒紐仔落落去，敢若賰一徙線走走出來。伊凡雅科夫列維奇人大面時，逐擺收面的時陣，北頂文官誇我里夫共嫌講：欸欸，哪會啊？你的手總是臭鹹鹹。這个時陣，伊就會吐轉去。欸，敢有？啊，毋知呢，兄弟啊，就是有啊。北頂文官按呢講，伊凡雅科夫列維奇就共鼻粉欶欶的，刷落佇伊的佇伊的喙皮，變甲鼻孔下跤參會含，開直，受到倒，做甲倒，高規個的雪文坡當作布袋。這位使人敬愛的市民，行上以撒橋，伊四四箍圍仔巡巡看看，煞落倚佇欄杆邊，假做佇看水底的魚𨑨迌。落尾，頭拄仔共包著鼻仔的破布掀掉，伊凡雅科夫列維奇共重擔放落來，起一个目文笑。伊袂爽去共官員收面啊，顛倒行向一間掛茶點食鋪的看板的店，想欲叫一杯五加皮來啉。突然間，伊迎著一个警察，徛佇橋頭，足威嚴的，透鬢鬍，頭戴三角尖帽，腰紮一支長劍。伊凡雅科夫列維奇仝去，就佇這个時陣，巡查鏡頭對著伊講：喂，大大你過來。伊凡雅科夫列維奇知影規矩，遠遠就共帽仔溜落來，溜落來。聽我咧講，欸，大人你好，大人你好。無無無，周先生，我毋是啥物大人。緊講，拄才拄才你佇橋頂創啥話？啊，大人啊，我就逝，我是去幫人收面，順線仔看溪仔水有掣流無？欸，你烏白講，白賊，莫共我唬潲，緊講實話。哎喲，大人大人，我當然敢保證，我願意逐禮拜吼為你收兩擺面，三工嘛會當，絕對無唬潲。伊凡雅各夫就回答：莫莫莫，周先生，莫講遐个五四三，有三个剃頭師傅煩惱我收面，𪜶當做無上的公義。欸，你講，你拄才你到底佇橋頂咧創啥貨？伊凡雅各夫就回面白四散，代誌到今真正是霧煞煞，毋知影後壁的發展。所以呢，奇奇奇，透早食芳，到一粒鼻，嗨嗨嗨，想欲擲著巡查局來。彼得堡的怪期待，親像青山賽車路揣無，天頂大烏雲，GPS閣燒著，欲知後續如何，咱繼續讀落去。好，這是第一段。